초기 심장병의 원인인 비만 강아지 기침 멈추게 하는 방법 상담. 수의학 박사 닥터 M의 강아지 119. 박사님, 안녕하세요. 오늘 산책차 강아지 데리고 나갔다가 검진이나 받아보려고 병원에 데려갔는데 예상치 못한 강아지 심장병 진단을 받았어요. 미니어처 슈나우저 종이고 나이는 9살입니다. 청진기로 들었을 때 심장 판막에서 잡음이 들리는데 정밀 검사를 해봐야 정확한 상태를 알 수 있다고 하면서 의사 말로는 강아지 심장병 1에서 4기 중에 많이 가봐야 2기 정도인 초기라는 것 같아요. 평소에 별 문제 없어 보였지만 가끔씩 객객대는 게 있었습니다. 활발했고요. 산책을 가끔 나갔지만 그때도 활발히 잘 돌아다녔습니다. 그동안 대수롭지 않게 여겼고 사람들 기침하는 듯이 기침하는 줄 알았지 심장병이 원인이라고는 전혀 생각도 못했어요. 7kg가 정상인데 지금 7.9kg나 나가는데 비만이 심장병과 기침에 좋지 않다면서 살을 1kg 빼야 한다고 하더라고요. 제가 문해드리고 싶은 건 저희 강아지가 위에 말한 것처럼 강아지 심장병 초기 상태라면 심장영양제는 어떤 것을 먹여야 하고 또 기침을 멈추게 하려면 어떤 방법이 있는지입니다. 이럴 때 믿고 상담을 드릴 수 있는 박사님이 계셔서 너무 든든하고 또 감사합니다. 빠른 답변 부탁드립니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하고 있는 수의학 박사 닥터 M입니다. 강아지 심장병은 크게 심장 근육에 문제가 생긴 심장비대증과 좌심방과 좌심실 사이에 위치해 여닫이 몸 역할을 하는 판막에 문제가 생긴 이천판 폐쇄부전증이 대부분인데요. 소형 품종 강아지 심장병은 거의 다 이천판 폐쇄부전증입니다. 이천판 폐쇄부전증이 발병하면 심장박동 시 혈액이 좌심방에서 이천판을 거쳐 좌심실로 이동하는데 장애가 생기는데요. 이런 상태가 지속되면 물리적 마찰을 받는 좌심방이 커지게 되고 커진 심장이 기관 및 기관지를 압박하여 좁아지게 하면서 자극을 가하면 강아지가 기침을 하고 호흡이 곤란해지는 것입니다. 그리고 이천판 폐쇄부전증이 더 진행되면 심장이 박동할 때 혈액이 폐정맥을 통해 좌심방에서 폐로 역류, 폐에 물이 차는 폐수종이 발생하는데요. 폐수종이 발생하면 기관 및 기관지 내 분비물이 증가해 자극하면서 불편을 초래하기 때문에 강아지가 기침을 하게 됩니다. 물론 비대해진 심장이 호흡기도를 압박하는 데다 호흡기도 내에 분비물까지 증가해 불편을 초래하면 강아지는 심한 기침과 호흡 곤란이 나타날 수밖에 없을 것입니다. 따라서 현재 강아지 기침의 형태가 중요한데요. 심장병 초기인데다 가끔 캑캑거린다면 심장비대에 의한 마른 기침일 가능성이 높아 보입니다. 심장병이 원인인 강아지 기침은 완전하게 해결할 수가 없는데 그 이유는 심장병이 발병하면 치료가 되지 않기 때문입니다. 그리고 심장병 초기 상태에서는 심장약 사용이 필요치 않는데요. 약을 사용한다고 심장병이 치료되는 것이 아닌 반면 심부전 같은 치명적인 부작용이 나타날 수 있기 때문입니다. 따라서 관리를 통해 심장병이 진행되는 것을 최대한 막거나 늦추는 것이 필요한데요. 강아지 심장영양제는 강아지 심장병 관리에 중요한 역할을 하는데 닥터 M 골드가 현재 강아지 심장병 진행 단계에 적합한 제품입니다. 그리고 기침이 심한 것이 아니라면 닥터 M RT 골드 같은 호흡기 영양제를 사용할 필요는 없지만 기침이 심해진다면 심장영양제와 함께 사용하셔서 강아지 기침을 빠르게 완화하는 게 필요합니다. 강아지 기침의 근본 원인이 심장비대지만 강아지 심장병 특성상 커진 심장이 작아지지는 않기 때문에 심장영양제 또는 심장약을 사용해도 기침이 완화되는 데는 시간이 걸리기 때문에 빠르게 기침을 완화할 필요가 있기 때문입니다. 다행히 현재 상태는 강아지 심장병 초기라서 크게 걱정하지 않으셔도 될 것입니다. 심장 건강에 좋지 않은 짠 음식을 피하고 고품질 육류 단백질을 사용한 사료나 계란 요리, 살코기, 북엇국 같은 고품질 단백질을 간식으로 먹여 문제가 생겨 정상적인 심장보다 더 많은 일을 해야 하는 문제가 생긴 심장에 충분한 에너지를 공급하는 것이 질병의 진행을 억제하고 악화를 방지하는 데 도움이 될 것입니다.
그리고 비만이라면 총 칼로리 섭취량을 줄여서 적정 체중을 유지하는 것이 심장병 관리와 기침 및 호흡 곤란을 완화하는 데 좋습니다. 비만은 강아지 만성기관지염 발병을 증가시키거나 흉곽의 지방이 축적되면 혈액 내 산소 포화도를 낮춰 저산소증을 유발할 수 있는데요. 이렇게 되면 강아지 기침이 악화되기 때문입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하고 있는 수의학 박사 닥터 M이었습니다.